편안한 밤을 위한 스마트한 선택. 스마트 보아스로 숙면을 경험하세요. 먼저 스마트 보아스를 침대 위에 올려두고 전원을 연결하세요. 전원이 켜지면 안내 음성이 나오고 준비 완료. 스마트폰에서 구글 플레이 또는 앱스토어에 접속해 스마트 보아스를 검색하고 다운로드하세요. 앱에서 이름과 이메일을 입력하고 회원가입을 완료하세요. 로그인하면 맞춤형 수면관리 서비스를 이용할 수 있습니다. 스마트폰에 블루투스를 켜고 스마트 보아스 앱을 실행하세요. 자동으로 띵동 소리가 나며 베개와 연결됩니다. 앱 설정에서 언어를 선택하고 베개의 움직임 강도를 조정하세요. 수면 시작 버튼을 누르면 편안한 밤이 시작됩니다. 이제 스마트 보아스와 함께 숙면하세요. 코골이 없이 편안한 밤을 경험하세요.